บัดนี้มาจากผาผึ้งแล้ว บัดนี้สิพากันไปถ่ายมาได้บัดนี้ ถ่ายหินตัดพี่น้องนี่ นี่คือวัดผาผึ้งนะ ตอนนี้ทางเมือ สิไปถ่ายหินตัดทางเมือนะ หินตัดบ้านม่วงคำ ตำบลนาตาล ตอนนี้กำลังกลับเมือพี่น้อง ไปถ่ายหลังถ้ำแล้วก็ถ่ายตอนกลับ ตอนมาก็ถ่ายได้ นี่คือทางเมือจากวัดผาผึ้ง บ้านม่วงคำ ตำบลนาตาลนะ นี่ก็คือเส้นทางตอนเมือนะ มาจากวัดผาผึ้ง บ้านม่วงคำ ตำบลนาตาล อำเภอเต่างอยนะ บรรยากาศทาง มันก็เป็นคลื่นได้ ทางเป็นคลื่นนะ ทางก็จะเป็นคลื่น เป็นหินพี่น้อง เป็นหิน ขับไวก็บ่ได้ บ่ได้ค่อยลงนะ ไวบ่ได้ มันเป็นคลื่น เป็นหินนะ อันตราย อันตรายกัน นี่คือเป็นภาพบรรยากาศทางลงจากวัดผาผึ้งนะ ภาพบรรยากาศมาส่งกำลังสิพากันไปถ่ายหินตัดพี่น้อง หินตัดอยู่ซ้ายมือนะ ขึ้นมาจาก พอมาฮอดตีนภูตีนเขาแล้วก็เลี้ยวขวาก็แม่นละคือหินตัดนะ ตอนนี้ถ่ายตอนเมือจากวัดผาผึ้งนะ เมือตอนลอดผาผึ้งนะ บางคนเมือหรือบางคนเพิ่นไปก่อนได้ บางคนทีมงานเพิ่นไปก่อนแล้ว อันนี้คือเจ้ากำลังตามหลังเพิ่นได้นี่ ตามหลังเพิ่นอยู่ ไปฮอดอันหินตัดแล้วก็สิบอกอีกเนาะ เดี๋ยวนี้ยังบ่ฮอดได้ ยังบ่ฮอดหินตัดตอนนี้ กำลังเมือจากวัดผาผึ้ง บ้านม่วงคำ ตำบลนาตาล นี่คือทางขึ้นภูขึ้นเขา หรือว่าทางขึ้นวัดผาผึ้งอันนี้ พามาชมมื้อนี้ เอาภาพบรรยากาศทางขึ้นทางลง วัดผาผึ้ง บ้านม่วงคำ ตำบลนาตาล เอามาให้เบิ่งให้ชมเลย คือทางขึ้นวัด